హాయ్ హలో వ్యూవర్స్. ఇప్పుడు ఎల్జీలో టాప్ లోడ్ వాషింగ్ మిషన్ చూపిస్తున్నా. కెపాసిటీ వచ్చేసి 8 kg అండ్ దీంట్లో ఉన్న కంప్లీట్ డీటెయిల్స్. ఇది స్మార్ట్ మోడల్, కొత్తగా వచ్చిన మోడల్. దీని గురించి డెమో చెప్పడానికి మన బ్రదర్ ఉన్నారు. బ్రో చెప్పండి అసలు ఈ మోడల్లో బెస్ట్ ఫీచర్స్ ఏమున్నాయి ఎల్జీలో? ఇది ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి ఏఏ డైరెక్ట్ డ్రైవ్ ఉంటుంది అన్నట్టు మనకు. ఓకే. ఏఏ డైరెక్ట్ డ్రైవ్ అంటే మీకు ఏఏ అనేది ఆర్టిఫిషియల్ ఇంటెలిజెంట్ ఉంటుంది. ఓకే. ఇంతకుముందు మనకు ఓన్లీ ఫ్రంట్ లోడ్లో మాత్రమే ఉంటుండే మనకు. ఓకే. న్యూగా వచ్చేసి ఏంటంటే టాప్ లోడ్లో మనకి యాడ్ అవుతుంది అన్నట్టు మనకి. ఓకే. సో మీకు డైరెక్ట్ డ్రైవ్ ఏంటంటే మీకు దీంట్లో మీకు బెల్ట్ అనేది ఉండదు అన్నట్టు మనకు ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి. ఓకే. సో మనం కంపేర్ చేసుకుంటే ఫ్రంట్ లోడ్లో ఎలా ఉంటుందో లెస్ నాయిస్ లెవెల్ వైబ్రేషన్ ఎలా ఉంటుందో దీంట్లో కూడా సేమ్ అలానే ఉంటుంది. మళ్ళీ ఇంకోటి వచ్చేసి ఏంటంటే మీకు కంప్లీట్గా స్టీల్ మెటల్ ఉంటుంది మనకి కింద కూడా మీకు. ఓకే. దీంట్లో వచ్చేసి మీకు మనకి అదర్ బ్రాండ్ మనకి కంపేర్ సేమ్ ఎల్జీలో మీకు వేరే బ్రాండ్లో తీసుకుంటే ఏంటంటే మనకి కింద ప్లాస్టిక్ వస్తుంది. అవును. మీకు డైరెక్ట్ డ్రైవ్ అంటే మీకు డ్రమ్ అనేది మీకు స్పీడ్గా తిరుగుతుంది మనకి. ఓకే. అండ్ ఇంకోటి స్క్రబ్బింగ్ అనేది మనకు కంపేర్ చేసుకుంటే మనకు స్క్రబ్బింగ్ కూడా మీకు బెటర్ వాషింగ్ క్వాలిటీ వస్తుంది. సేమ్ మీకు ఫ్రంట్ ఎలా వస్తుందో దానికంటే ఇంకా బెటర్ వస్తుంది అండి మనకి దీంట్లో. ఓకే. దీంట్లో కూడా మీకు ఏంటంటే మీకు స్టీమ్ ఉంటుంది మనకు దీంట్లో వచ్చేసి మీకు. సో ఇప్పుడు దీంట్లో ఉన్న బెస్ట్ లేటెస్ట్ ఫీచర్ వచ్చేసి స్టీమ్ అనేది వస్తుంది మనకు. ఆటోమేటిక్గా మనం ఇక్కడ మనం ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్నాం అనుకోండి, స్టీమ్ అనేది ఆటోమేటిక్గా జనరేట్ అవుతుంది మనకు. ఓకే. డిపెండ్ ఆఫ్ క్లాత్స్ని బట్టి ఎంత టెంపరేచర్ కావాలని చెప్పేసి సేమ్ ఇందులో కూడా మీకు ఏ వాష్ ఉంటుంది మీకు ఆర్టిఫిషియల్ ఇంటెలిజెంట్ అనేది. ఓకే. దీంట్లో మనకి 3D మోషన్ ఉంటుంది మనకి. 3 టైప్స్లో వాషింగ్ ఉంటుంది. మన క్లాత్స్ని బట్టి సెలెక్ట్ చేసుకుంటే ఏ క్లాత్కి ఎలా వాష్ అనేది ఏ మూడు ఉంటుంది అన్నట్టు మీకు. సేమ్ ఇందులో కూడా మీకు ఎలర్జీ కేర్ ఉంటుంది మనకి. సేమ్ మీకు ఫ్రంట్ లో ఎలా ఉంటుందో ఎలర్జీ కేర్, బేబీ స్టీమ్ కేర్ అనేది. ఓకే. దీంట్లో మీకు ఎలర్జీ కేర్లో సెలెక్ట్ చేసుకున్నాం అనుకోండి మనకి బ్యాడ్ స్మెల్ కానీ ల్యాబ్లలో కానీ ఎక్కువ వర్క్ చేసాం అనుకోండి మనకి చెమట స్మెల్ అనేది ఎక్కువ ఉంటుంది. హైజీన్ స్టీమ్ ఉంటుంది. ఓకే. సేమ్ ఇందులో కూడా మీకు వైఫై కూడా ఉంటుంది మనకి. న్యూ ఫీచర్ వచ్చేసి మనకి. ఓకే. దీన్ని మనం అప్లికేషన్ త్రూ కూడా యాక్సెస్ చేసుకోవచ్చు. మొబైల్తో కూడా మీకు ఆపరేట్ చేసుకోవచ్చు మీకు. సేమ్ డౌన్లోడ్ సర్కిల్ కూడా ఉంటుంది మనకు. కొత్తగా మీకు ఏమైనా అప్డేట్ వర్షన్ వచ్చాయనుకోండి మొబైల్లో మీకు నోటిఫికేషన్ వస్తుంది అన్నట్టు మీకు. థింక్ యాప్లో మీకు మొత్తం ఎల్జీ మొత్తం మీకు థింక్ యాప్ నుంచి రన్నింగ్ అవుతుంది. ఓకే. సో ఇది మనకి యాప్ నేమ్ వచ్చేసి థింక్ యూ. సో మీకు వారంటీ పరంగా తీసుకున్నా కూడా మీకు 10 years వారంటీ వస్తుంది మోటార్ పైన మనకు. ఓకే. టోటల్గా వచ్చేసి 2 years వారంటీ ఉంటుంది మీకు. టోటల్ మెషిన్ వచ్చేసి 2 years వారంటీ ఉంటుంది. అండ్ దీని కలర్ వేరియంట్స్ ఏమేమి ఉన్నాయండి? కలర్ వచ్చేసి మీకు సేమ్ బ్లాక్ కలర్ వస్తుంది మనకి దీంట్లో. ఓకే. సేమ్ మనకి కలర్ వచ్చేసి మనకు బ్లాక్ కలర్ వస్తుంది మనకు. బ్లాక్ కలర్ వస్తుంది మనకి. అండ్ దీని పవర్ యూసేజ్ ఎట్లా ఉంటుంది? పవర్ యూసేజ్ వచ్చేసి సేమ్ మీకు 5 star రేటింగ్ ఉంటుంది మనకు. ఓకే. మనకి మన ప్రయాణం వచ్చేసి 0.0076 వస్తుంది అన్నమాట పర్ సైకిల్. ఇది పర్ సైకిల్కి వచ్చేసి మనకి. ఓకే. అండ్ ఇది మనకి మోడల్ నెంబర్. ఇది మోడల్ నెంబర్ 2022 ఇయర్ లాంచ్ మోడల్. 08 వస్తుంది. ఓకే. 08 వచ్చేసి మనకి 8 kg మనకి. కొత్త మోడల్లో మీకు 8 kgలో 9 kgలో 10 kgలో వచ్చింది మనకి. సో 8, 9, 10లో మనకి ఈ మోడల్స్ లాంచ్ అయినాయి. అండ్ దీంట్లో జెట్ స్ప్రే అని ఏదో అయినా దాని గురించి దీంట్లో మీకు ఏంటంటే సేమ్ మనకి దీంట్లో కూడా మీకు వాటర్ జెట్ స్ప్రే వస్తుంది మనకు. ఏంటంటే మీకు వాషింగ్ లోపల అవుతున్న కొద్ది మీకు వాటర్ అనేది మీకు షవర్ లాగా లోపల పడతాయనండి. ఓకే. దానివల్ల మీకు అడ్వాంటేజ్ ఏంటంటే మీకు బట్టలకున్న టడ్డీ అనేది మీకు తొందరగా రిమూవ్ అయిపోతుంది మనకు. ఓకే. మీకు 35% వాటర్ సేవింగ్ అనేది ఉంటుంది మనకి జెట్ స్ప్రే వల్ల. జెట్ స్ప్రే వల్ల మనకి. ఓకే. మళ్ళీ ఇంతకుముందు ఏంటంటే మీకు సాఫ్ట్నర్ అనేది మీకు ఏంటంటే డైరెక్ట్ టబ్లోకి వేసుకుంటుండే మనం. అవును. ఇప్పుడు ఏంటంటే మీకు ఇక్కడనే వచ్చేస్తుంది మనకి ఫ్రంట్లోనే వచ్చేస్తుంది. సేమ్ డిటర్జెంట్ సాఫ్ట్నర్ ఇందులో వేసుకోవచ్చు అన్నట్టు. ఓకే. అండ్ ఇదేంటి? ఇది వచ్చేసి మనకు డస్ట్ ఫిల్టర్ వస్తుంది మనకు. ఇంత ముందు ఏంటంటే మీకు చిన్నగా రెండు అటు సైడ్ రెండు వస్తుండేగా. అవును. మీకు ఇందులో పెద్దగా వచ్చేస్తుంది. సో మాక్సిమం సైజ్లో ఇచ్చేసింది ఇక్కడ. డైరెక్ట్ మీకు ఎగ్జాంపుల్ మన కాయిన్స్ కానీ మీకు గుండెలో దారాలు ఊడిపోయినా కూడా మీకు ఇందులో కలెక్ట్ అయిపోతుంది డస్ట్ ఫిల్టర్ అనేది. ఓకే. అండ్ దీని మెయింటెనెన్స్ పరంగా ఏముంటుంది అసలు వాషింగ్ మిషన్కి? అడిషనల్గా ఇంకేమైనా తీసుకునేటివి ఏమైనా కంటిన్యూస్ యూసేజ్? మనకి దీంట్లో మీకు మనకి ఏంటంటే టబ్ క్లీన్ ఉంటుంది మనకు. టబ్ క్లీన్ అని మనకి ఎవ్రీ 45 daysకి మనకి రన్నింగ్ చేసుకున్నా రన్నింగ్ చేయకపోయినా మీకు ఎవ్రీ 45 daysకి ఒకసారి రన్నింగ్ చేసుకోవాలి. ఓకే. మళ్ళీ మీకు దీంట్లో మీకు మెయిన్ అడ్వాంటేజ్ వచ్చేసి మీకు టర్బో వాష్ కూడా ఉంటుంది మనకి. సేమ్ ఓకే. కంపెనీ మనకి ఎలా ఉంటుందో అలా లేదు. మనకి వాష్ మనకి ఏదైనా ఆఫీస్ వర్క్ కానీ మనకి ఏదైనా టైమింగ్ ఉందనుకోండి డిలే కూడా ఉంటుంది మనకు. డిలే టైం సెట్ చేసుకొని ఇందులో మనకు డిటర్జెంట్ సాఫ్ట్వేర్ వేసేసుకొని మనకు ట్యాబ్ ఒకటి ఆన్ చేసి పెట్టేసాం అనుకోండి మీకు ఆ టైంలో ఆటోమేటిక్గా ఆన్ అవుతుంది. ఆటోమేటిక్ ఆన్ అయ్యి ఆటోమేటిక్ ప్రోగ్రామ్ సెట్ అయిపోయి వాషింగ్ చేసేసుకొని ఆఫ్ అయిపోతుంది. ఓకే. తీయకుండా మీకు కంప్లీట్గా డ్రై అయిపోతుంది లోపల. అంత టెక్నాలజీ ఉందన్నమాట. అయితే మీకు కంప్లీట్గా వాటర్ టచ్ అండ్ ప్యానల్ ఉంటుంది మీకు. 100% వాటర్ ప్రూఫ్ ఉంటుంది మనకి. అవును. ఎందుకంటే ఫ్రంట్ ప్యానల్ వస్తుంది మనకి. మీకు సో మనకి నార్మల్గా అన్నిటికీ బ్యాక్ వస్తుంది కదా, దీనికి ఇట్లా ఫ్రంట్ సైడ్ రావడం వల్ల తడి వల్ల ఏం డ్యామేజ్ కాదు. అలాంటిది ఏముండదు. కంప్లీట్గా మీకు లోపలనే డ్రై అయిపోతాయి క్లాత్స్.
మొత్తం మ్యాక్సిమం మీకు వాటర్ అనేది మీకు 1 డ్రాప్ కూడా ఏముండదు. ఓకే. ఏంటంటే మీకు తీసేటప్పుడు మీకు దీని మీద మీకు కంప్లీట్గా మీకు వాటర్ ప్రూఫే ఉంటుంది. ఈ ప్యానెల్ కూడా వాటర్ ప్రూఫ్ ఉంటుంది. ప్యానెల్ కూడా మీకు ఓకే. మళ్ళీ మీకు సేమ్ మీకు ఇందులో మీకు సర్వీసింగ్ పరంగా మీకు మొబైల్లో కూడా చెక్ చేసుకోవచ్చు. సర్వీసింగ్ ఏదైనా ఇష్యూ వచ్చినా కూడా ఓకే. మనం ఎన్ని టైమ్స్ వాష్ చేసుకుంటున్నాం, మనకి ఎంత పవర్ బిల్ వచ్చినా కూడా మీకు థింక్ యాప్లో చెక్ చేసుకోవచ్చు. వైఫై ఓకే. మన ఈచ్ సైకిల్ని కూడా ఇది స్కాన్ స్కాన్ చేసుకుంటుంది ఏదైనా సర్వీసింగ్ ప్రాబ్లం వచ్చినా కూడా. ఓకే. అండ్ ఇంకేమైనా అడిషనల్ ఫీచర్స్? ఇది టాప్ లోడ్ అని విన్నా. టాప్ లోడ్లో మనకి డోర్ లాక్ అవుతుందా ఈ మోడల్? డోర్ లాక్ అనేది ఏం అవ్వదు. సో మనకి ఫ్రంట్ లోడ్లో నార్మల్ డోర్ లాక్ అండ్ ఇప్పుడు టాప్ లోడ్లలో కూడా డోర్ లాక్ అవుతున్న మోడల్స్ వస్తున్నాయి అని విన్నాను. దీంట్లో అట్లా ఏం కాదు ఈ మోడల్లో. డైరెక్ట్గా మనకి ఆటోమేటిక్గా మీకు ఓపెన్ అయిపోతుంది. అండ్ ఇంకో బెస్ట్ ఫీచర్ ఏంటి అబౌట్ ఫ్యాబ్రిక్ చూసుకుంటే? మీకు దీంట్లో మీకు ఏంటంటే మీకు ఏఐ అనేది మీకు ఏంటంటే మీకు ఏఐలో మీకు 20,000 డేటా చెప్పి మీకు మెమొరీ అనేది మీకు యాడ్ చేసి పెడతారు అన్నట్టు మనకు. ఓకే. మనకి కామన్గా మనకి ఎలా వాష్ చేస్తుంది బట్టలు అన్నీ కలిపేసి ఒకటేసారి వేసేసుకుంటాం కదా, మిక్స్డ్ లోడ్ అనేది. దీంట్లో మీకు ఏంటంటే 20,000 అంటే డిపెండ్ అప్ మనకు ఆల్ కంట్రీస్లో